బాస్ మరొక రిక్వెస్ట్ వచ్చింది. నేమ్ లోవరాజు. Ringtone. తరగతి గది వైలిన్ మ్యూజిక్. ఈరోజు మనం వినబోయే రింగ్టోన్ ఏ పేరు ఏ బ్యాక్గ్రౌండ్ మ్యూజిక్ తెలిసిపోయింది. ఇంకా ఆలస్యం చేయకుండా రింగ్టోన్ వినేద్దామా? Lovaraju, please pick up the call. Lovaraju, please pick up the call. ఇంకేం కావాలి? ఈ రింగ్టోన్ పూర్తిగా కావాలంటే ఈ రింగ్టోన్ మీ ఫోన్లో రింగ్టోన్ గా సెట్ చేసుకోవాలి అనుకుంటున్నారా? అయితే డిస్క్రిప్షన్ లో టెలిగ్రామ్ మరియు డ్రైవ్ లింక్ ఇవ్వబడింది. అక్కడికి వెళ్ళి పూర్తి రింగ్టోన్ డౌన్లోడ్ చేసుకుని మీ ఫోన్లో రింగ్టోన్ గా సెట్ చేసుకోండి. మీకు గనక మా రింగ్టోన్స్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ ని ప్రెస్ చేయండి. మీ పేరుతో కూడా ఒక రింగ్టోన్ కావాలి అనుకుంటే ఒక కామెంట్ చేయండి. మీకు నచ్చిన పేరుతో మీకు నచ్చిన మ్యూజిక్ తో క్షణాల్లో మీ రింగ్టోన్ మీ నోటిఫికేషన్లో వచ్చి చేరుతుంది.